오케이, 문자민 읽기 연습 시작하겠습니다. Look, Charlie. Everything in this hotel is made of ice. Tables, chairs, and baths. 이게 뭐라고? Is. 근데 왜 in이라고 읽어? 아, 그랬어요. 네. 오케이, 그래서 찰리야, 봐라. 호텔 안에 있는 모든 것들이 얼음으로 만들어져 있다. 책상, 탁자들, 의자들, 그리고 침대까지. 침대들이. 오케이, 그래서 여기 읽어볼까요? Everything in this hotel. Everything in this hotel의 뜻은? 호텔 안에 있는 모든 것. 이 호텔에 있는 모든 거. 오케이, 요거 단어 할때 했고요. 네. Made of 무슨 뜻이었더라? 뭐뭐를 만든다? 뭐뭐를 만든다, 그렇게 단어 할때 했었어요. 글쎄요. Made of 단어뜻 뭔지 다시 조사해 오시고요. 단어 과정 다시 돌아가서 이 똥강아지야. 메이드 오브. 오케이. 자, 딴건다 걷어내버리고. 오케이, 아이스 여섯 가지 질문 중에. 무엇? 오케이, 그러면 우리말 질문 무엇을? 무엇을이야? 무엇이? 이뭐 호텔에 있는 모든 것들이 만들어져 있는? 오케이, 얘를 영어로 표현하면. 모든 것들이 everything in this hotel is made of is가 오케이. 이 호텔에 있는 모든 것들. 저건 하다시피 아닌데. 오케이, 안 만들어 봤죠? 네. 그것이. 이 호텔에 있는 모든 것들이 영어로 뭔데? 네. 영어로 뭔데? Everything in this hotel인데 안 만들어 봤죠? 그것은 얼음으로 만들어져 있다. It is made of ice. 이 문장 간단하게 표현하면 It is made of ice고요. It is를 묻는말 만들면 뭐예요? Easy. 그러면 What is everything in this hotel made of? 됐습니까? 오케이, 뭐라고 물어봤더니 What is everything in this hotel made of? What is everything in this hotel made of? 뭐라고요? 뭐라고 물어봤더니? What everything? What is everything in this hotel made of? 뭐라고 물어봤더니? What is everything in this hotel made of? What is everything in this hotel made of? 했더니 대답이? Everything in the hotel is made of ice. What is everything in this hotel made of? Everything in this hotel is made of ice. 오케이, 뭐라고 물어봤더니 What is everything in this hotel
made of. What is everything in this hotel made of? 했더니 대답이 Everything in 잠시만요. Everything in this hotel is made of. Made of what? Ice. What is everything in this hotel made of? Everything in this hotel is made of ice. 됐습니까? 네. 자, 여기서 내가 설명할 거예요, 조만간. 다음 해설할 때 everything in this hotel의 뜻이 이 호텔에 있는 모든 것들이지만 이거 안만 길어봤자 day가 아니라는 거. 여럿이 아니고 하나로 생각합니다. 네. 만약에 이게 안만 길어봤자 day라면 여기에 is가 아니고 뭐가 있어야 돼? are가 있어야 되겠죠. Everything in this hotel은 뜻은 everything의 뜻은 모든 것이지만 안만 네. 길어봤자 is입니다. 오케이. 자, 그랬더니 반응이 Ice baths. We are going to be too cold. Ice baths. We are going to be too cold. 뜻은 아 얼음 침대. 우리는 너무 추울 것이다. 오케이. 그래서 여기 뭐 보여? Be going to가 보이고요. 그 다음에 여기 be too cold의 뜻은 너무 추 너무 춥다. 오케이. too cold의 뜻은 너무 추운 무슨 시 덩어리 어떤 시 앞에 be 동사 있으니까 하다 시 됐고 그럼 다시 돌아가서 be going to 뒤에 뭐 왔어? Be going to 뒤에 뭐가 오면 어떻게 된다 그랬죠? 하다시가 오면 뭐 미래 일을 얘기하는 거다. 뭐뭐 할 계획이다. 뭐뭐 할 것이다. 예. 그러면 다른 거 걷어내고 오케이. Too cold. 여섯 가지 질문 중에 Too cold 뜻이 뭐야? 너무 추운 무슨 시더거리? 어떤 시더거리? 그러면 당연히 여섯 가지 질문 중에 어떤? 어떤이죠? 그래서 우리말 질문? 우리는 될 예정입니다. 우리는 어떻게 될 것 같니? 라고 묻는 거. 우리 어떻게 될 것 같아? 우리 너무 춥게 될 것 같아. 그래서? How we are going to 어디가 틀렸게? Okay, 여기 we are가 대답하는 말이면 묻는 말은 당연히 오케이. Okay, 그래서 우리가 어떻게 될 것 같나요? How are we going to be? 했더니 We are going to be too cold. 오케이. Okay, 누가 다 만드는 세 가지 방법 중에 자, 요거 다시 영어로 말해봐. We are going to be too cold. 그럼 누가 다 만드는 세 가지 방법 중에서 뭐니? 비동사. 그래. 비가 있었구나. 그래서 are we 한 거 아니야? We are going to be too cold. 네. We are는 뭐의 줄임말이야? We are 의 줄임말이니까 We are going to be too cold. How are we going to be? We are going to be too cold. 우리 어떻게 될 거예요? 우리 너무 춥게 될 거야. 네. 오케이. 자, 이렇게 걱정하니까 이런 말을 하네요. Don't worry. We'll sleep in very warm sleeping bed. 오케이. Warm이 아니고 warm. 아, warm. In very warm sleeping bags. In very warm sleeping bags. Okay, 그래서 걱정하지 마라. 우리는 잠시만요. 잘 것이다.
매우 따뜻한 침낭에서. 침낭에서. Okay. Don't worry. 걱정하지 말라고 상대방 안심시킬 때 쓰는 표현이고요. Okay. In very warm sleeping bags. 여섯 가지 질문 중에. 어디? 그러면 우리말 질문. 어디에서 우리는 잘 것이니? 오케이. 그래서 우린 어디서 잘 거예요? 영어 표현. Where will we sleep? 오케이. 뭐라고 물어봤더니. Where will we sleep? Where will we sleep? 했더니. We'll sleep in the in very warm sleeping bag. 누가 다 만드는 세 가지 방법 중에? 양념씨 will. 양념씨 will과 be going to의 공통점? 뭐뭐 할 것이다 라는 미래 표현할 때 쓸 수 있다. 예. be going to 뒤에 하다시가 온 경우 양념씨 뒤에 자, 참 sleep의 뜻은? sleep 잠. 예, 여기서 잠이란 뜻이에요? 아니요, 자리요. 응? 어? 자리란 뜻이에요, sleep이? 것이다. 슬립의 뜻이 뭔지 묻고 있습니다. 윌 무슨 씨야? 윌 양념씨. 양념씨 뒤에 뭐와요? 하다시. 그럼 슬립의 뜻이 여기 잠이란 뜻으로 쓰였겠냐? 응? 오케이. 그다음 텐의 세 가지 뜻 중에 뭔지 알아야 되겠네요. Then. Then what are we going to? Do tomorrow. 다시 읽으세요. Yeah. Then what are we going to do tomorrow? What are we going to do tomorrow? Then what are we going to do tomorrow? What are we going to do tomorrow? Then what are we going to do tomorrow? 뜻은 그 다음에 우리는 무엇을 우리는 할 예정이니? 네. 오케이. 이게 그 다음에가 어울리냐? 아. We are going to be too cold. Don't worry. We will sleep in very warm sleeping bags. Then what are we going to do tomorrow? 되네. 세 가지 뜻. 그때 그런 다음 그럼 그 다음에 그렇게 그렇게 남고 있어? 그렇게? 그 다음에 이거 언제 가면 올래? 뭐였지? 언제 가? 되네 뜻 한 15번 했죠? 네. 이제 알 때도 되지 않았습니까? 네. 선생님이 8번까지 똑같은 얘기 해준다 했는데요. 딱 밤 맞고 배우세요. 일로 와. 약간데. No. 그냥 가르칠 수 없어. 15번인데. 그래서 뭐가 어울려? 그러면 We are going to be too cold. 우리 너무 추워질 거야. Don't worry. 걱정 마. We will sleep in very warm sleeping bag. 우리 엄청 따뜻한 침낭에 잘 거야. Then 그러면 우리 내일 뭐 할 건데? 응? 뭔 그 다음은 뭔 그 다음? 그 다음은 그러면 얘 무슨 뜻으로 온 거야? 네? 맞냐? 만약 그렇다면이란 말은 만약 우리가 따뜻한 침대에서 잘 침낭에서 잘 거라면 알겠어 알겠고 그럼 뭐 그럼 우린 내일 뭐 할 건데 오케이 다음 계속해서 we'll have a hot
breakfast and then boys skating downstairs. We'll have a hot breakfast. We'll have a breakfast. Yeah? We'll have a hot breakfast. We'll have a hot breakfast. And then go ice skating. And then go ice skating. Downstairs. Downstairs. But then, We will have 또 얘기해 줘야 되는 거 아니야? 끊어 이렇게 순서대로 하면? 우리는 할 것이다. 아, have의 뜻이 뭔데? 같이도. 아, 우리는 가질 것이다. 가지다. 응? 그래, 알았어. 가질 것이다. 응. A hot breakfast. 뜨거운 아침 식사를. Hey, 자, 그래 물론 have가 가지다라는 뜻을 기본적으로 갖고 있지만 뒤에 a hot breakfast 이런 뜻을 갖고 있는 애가 오면 have가 가지다란 말고 말 가지다란 뜻 말고 무슨 뜻이 될 수도 있다 그랬어. 먹다란 뜻도 된다고요. 어? 아침 식사를 가진다는 얘기는 아침 식사를 먹는다는 얘기겠지. 그럼 여기 have 대신에 뭘 써도 된단 말이야? eat. 어, have가 eat과 같은 뜻으로 쓰일 때도 있다고요. 네. 오케이. 그럼 여기는 뭐? 네가 뭐라고 우리말로 해놨는 거 한번 봐봐라. 여기 뭐가 생략되었겠는지. 우리는 왜? 뭐? 왜? 오케이. go의 뜻은? 갔다. have의 뜻은? 먹다. 둘 다 무슨 시야? 하다 시. 어, 언제 할 일이야? 언제 할 일? 내일. 어? 그럼 하다시 앞에 뭐 넣어줘야 돼? 비고행투나 will을 넣어줘야 될 거 아니야? 네. end로 연결됐어. 어? 내일 한 가지를 한대, 두 가지를 한대. 두 가지. 한 문장 속에 두 가지에 한다란 얘기를 넣으려고 그러면 다 will 뒤에 와줘야 될 거 아니야? 근데 여기 어차피 will이 있기 때문에 여기에 will을 또 쓸 필요가 없어서 생략했다고요. 그래서 뜻이 얼음 스케이트 타러 간다가 아니고 갈 것이다가 되는 거고요. 생략된 말이 무엇일까도 찾아보세요, 좀. 네. 생략된 말 넣어서 뭐라고? We'll have a hot breakfast and then we'll go ice skating downstairs. 오케이. 이 말 자체 어떤 질문에 대한 대답이야? 내일 뭐 할 것인지. 오케이. 그걸 내일 뭐 할 계획인지 묻는 표현 영어로 뭐? What are we going to do tomorrow? 오케이. 그래서 여기 뭐가 보이냐? be, going, to가 보이고 그 뒤에 뭐가 보여? 하다시. 하다시 do. do의 뜻은? 하다. 그래서 우리 뭐 할 계획인지 묻을 때 What are we going to do? 라고 묻는다. 네. 오케이. 그 다음 Wow, sounds like fun. 와우, 재미있는 소리처럼 들린다. 재미있는 소리처럼 들린다요?
재미있을 것 같은 아, 것처럼 들린다. 재미있을 것 재미있을 것처럼 들린다. 재미있을 것 같아. 그래서 상대방이 뭔가 얘기해 줬을 때 흥미를 느꼈을 때 뭐라 그런다? Sounds like fun. Sounds like fun. 재미있을 것 같아. 아. 오케이. 그다음 In the afternoon, we'll go ice fishing. In the afternoon, we'll go ice fishing. 뜻은 오후에 우리는 얼음 낚시하러 갈 것이다. 오케이. 그러면 우리는 오후에 무엇을 할 계획인가요? 라고 묻는 표현은? What will we going up? 아니네요. 위를 쓸 수도 있고 비 going to를 쓸 수도 있어요. 뭐 근데 계획을 모를 때는 둘 중에 뭐가 좀 더 낫겠어? 어, 비 going to. 그래서 어 what are we going to do tomorrow? 아이 뭐래 in the afternoon 이거하고 거의 똑같은 거 앞에서 했다. 내일 우리는 무엇을 할 계획이니라고 묻는 거 뭐였어? What are we going to do tomorrow? 바로 여기 있네. What are we going to do tomorrow? 네. 네. 또는 계획된 느낌은 들지 않지만 우리 뭐 할 거니? What will we do? What will we do? 또는 What are we going to do? 이래서 미래에 할 일을 물어볼 수 있고 계속해서 하다 라는 뜻의 do를 Will we do? Are we going to do? 를 써서 what과 함께 사용해서 무엇을 할 계획, 무엇을 할 거니? 무엇을 할 계획이니? 라고 물어볼 수 있겠다. 오케이. 수고했습니다. 프린트 챙겨가시고요. Yes.